괴물같은 차량용 정소기, 거인호와 4가지 기능을 다하는 홈박스 차케어 정소기가 왔다 힘세고 강한 차청소기 차케어 온갖 차량 속 먼지란 먼지는 싹! 거기다 차량 안전 1번지 타이어 공기압도 디지털로 체크해 주시고요 또 있습니다 번거롭게 카센터 가서 주입할 필요 없이 알맞게 공기주입까지도 해줍니다 여기서 끝이 아니라 어두운 곳을 환하게 비상용 LED 라이트 기능까지 이 모두가 다 되는데 세상에 이 가격입니다 믿기지 않는 기회 절대 놓치지 마세요 차량 정소기는 힘이 딸린다! NO! 이제 파워가 다르다 물을 빨아들이는 힘! 소강력 토네이도 회원이 뇨 모터로 강력하게 고밀도 필터가 미세한 먼지까지 촘촘히 흡착! 돌멩이도 빠르게 흡입! 먼지들도 강하게 슈욱! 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 저런 엄청난 먼지! 이걸 다 마시고 계시나요? 이제 차케어로 바닥 청소는 물론 금세 청소도 시스 청소도 다 마쳐라! 먼지란 먼지는 싹! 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 다 먹는 힘! 빠르고 확실하게 속 시원하게 청소 완료! 사용 후 먼지통만 비우면 끝! 물세척도 오케이! 보관이 쉬운 컴팩트 사이즈! 타이어 공기압 디지털 압력 게이지로 스마트하게 체크! 공기주입 노즐로 바꿔주면 강력 에어주입! 타이어 튜브도 오케이! 밝고 환하게! LED 라이트 기능까지! 자박할 때 내 장다리가 되는 차 내부 청소도 깔끔하게! 텐트 속 청소도 간단하게 해결! 물놀이용품도 에어주입까지! 일반 차량 청소기는 힘이 없어서 잘 빨아지질 못하는데 이 홈박스는 힘이 정말 좋네요 그래서 타이어 공기압도 체크해주고 에어도 직접 넣어주고 정말 좋아요 차량 청소기 하나 가격이 절대 아닙니다 홈박스 차케어 청소기 본체! 브러쉬, 틈새 노즐, 연장 호스, 타이어 주입 호스, 공기주입 노즐 3종까지 더! 이 모두가 초파격, 초특가! 4만 9천 8백원! 이야, 모터의 힘이 다릅니다 기존 차량 청소기는 힘이 없어서 사용하다 보면 이건 뭐 작동이 되는 건지 많은 건지 아휴, 답답하셨죠? 하지만 홈박스 차케어는 힘이 강력해서 정말 속 시원하게 흡입합니다 거기다 눈으로 수치를 확인할 수 있는 디지털 압력 게이지 수시로 체크해서 안전운전 하실 수 있고요 에어 넣으려 카센터 방문할 필요 없이 내가 간단히 넣을 수 있으니까 얼마나 경제적이고 편합니까? 여기에 밝고 환한 LED 라이트 기능으로 트렁크에서 뭐 찾을 때도 편하고요 차량 내부 청소할 때도 편리합니다 4가지 기능을 한 번에! 그런데도 가격은 이야, 진짜 저렴하죠 지금 빨리 주문하세요! 하나! 4가지 기능을 하나로! 홈박스 차케어! 소강력, 토네이도 회원이 룰모터로 강력하게! 고밀도 필터가 미세한 먼지까지 촘촘히 흡착! 타이어 공기압, 디지털 압력 게이지로 스마트하게 체크! 강력 에어 주입! 타이어, 튜브도 오케이! 밝고, 환하게! LED 라이트 기능까지! 불! 힘 좋은 차량 청소기! 홈박스 차케어! 처럼 엄청난 먼지! 이걸 다 마시고 계시나요? 이제 차케어로! 바닥 청소는 물론! 풍세 청소도! 시트 청소도! 다 마쳐라! 먼지란 먼지는! 싹싹싹! 다 먹는 힘! 3. 생활에 편리함을 더하는 홈박스 차케어! 철원! 물콤한 타이어! 긴급 불러야 하나? 노! 순식간에 셀프로! 에어 주입! 오케이! 자박할 때 4장짜리가 되는 차 내부 청소도 깔끔하게! 텐트 속 청소도 가뿐하게 해결! 물놀이 용품도 에어 주입까지! 힘이 세서 청소가 진짜 쉽고 빠르네요! 자주 에어게이지 확인하면서 안전운전하는 데 도움도 되고 급할 때 타이어 바람도 넣을 수 있고 진짜 잘 쓰고 있습니다! 1석 4조! 패키적 홈박스 차케어! 차량 청소기 하나 가격이 절대 아닙니다! 홈박스 차케어 청소기 본체! 브러쉬! 틈새 노즐! 연장 호스! 타이어 주입 호스! 공기주입 노즐 3종까지 더! 이 모두가 초팡영! 초특가! 4만9천8백원! 5만원도 안되는 가격! 차량 청소기! 공기압 체크기! 공기주입기! LED 라이트를! 한방에 장만하는 기적의 찬스! 써보시고 불만족시! 100% 전액 환불까지! 자신감 있는 품질! 빨리 주문하세요! 10% 전액 환불까지! 간만해!